హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు బ్యాక్ టు అవర్ ఛానల్ శ్రీ లక్ష్మీ నరసింహస్వామి మోటార్స్. ఫ్రెండ్స్, ఇవాళ దోస్త్ వెహికల్ది ఆయిల్ చేంజ్ ఎలా చేయాలో మీకు చెప్తాను నేను. ఫ్రెండ్స్, ఇప్పుడు దోస్త్ వెహికల్ ఇది వచ్చేసి BS6. ఇప్పుడు కొద్దిగా వర్షం పడింది కాబట్టి ఇలా తడిగా ఉంది. ఇది కొద్దిగా డిస్టర్బెన్స్గా ఉంటుంది వర్షం వల్ల, ఏమనుకోద్దు. ఇది వచ్చి BS6 ECM చూడండి ఎంత పెద్దగా ఉందో. దీనికి బానెట్కి వచ్చేసి ఒక 2 క్లాంప్స్ ఉంటాయి. ఆ క్లాంప్స్ ఓపెన్ చేయాలండి. ఆ క్లాంప్ ఓపెన్ చేసామంటే బానెట్ అనేది పైకి లేస్తుంది. బానెట్ పైకి లేపాక మీకు రైట్ సైడ్లో క్లాంప్ ఉంటుంది. బానెట్ అనేది క్లోజ్ పట్టుకునే క్లాంప్ ఉంటుంది. ఇదే చూడండి, రైట్ సైడ్లో లబ్బర్ది క్లాంప్ ఉంటుంది. దాని తర్వాత ఇది వచ్చేసి BS6 ఇంజన్ అండి. ఇదే చూడండి. అండ్ ఈ ఎల్లో కలర్లో కనబడుతుంది చూడండి, ఆ ఎల్లో కలర్లో కనబడేది వచ్చేసి ఆయిల్ చెక్ చేసి గేజ్ పుల్ అండి. దాని తర్వాత ఇది వచ్చేసి రేడియేటర్ క్యాప్ ఐరన్ది, ప్లాస్టిక్లో ఉన్నది, కూలింగ్ ట్యాంక్ అది. ఇది వచ్చేసి ఆయిల్ చెక్ చేసే గేజ్ పుల్ల. ఇది వచ్చి మనం ఆయిల్ ఎలా చెక్ చేయాలో చూపిస్తుంది చూడండి. చేతికి అలా అంటించుకోవాలి. మరి బ్లాక్గా ఉందనుకో ఆయిల్ అయిపోయిందండి సర్వీసు. లేదు ఇలా అనుకున్నప్పుడు మన వేలు ఎలా ఉందో గీతలు అలానే మనకు కనబడుతుందంటే ఆయిల్ సర్వీస్ ఇంకా ఉందని అర్థము అది. అండ్ ఇదిగోండి, మీకు ఆయిల్ ఎలా ఇప్పాలో నేను చూపిస్తాను చూడండి. ఇది వచ్చేసి ఆయిల్ ఫిల్టర్ అండి. ఇది డీజిల్ ఫిల్టరు. ఇప్పుడు మీకు నేను ఆయిల్ ఎలా అయిపోలో చూపిస్తాను చూడండి. దీనిది ఆయిల్ నట్ వచ్చేసి 27 బిట్ రింగ్ పాన కానీ బిట్ కానీ వస్తుందండి. కొద్దిగా తీసుకున్నది లూజ్ చేసుకోవాలి. నట్టు లూజ్ చేసిన తర్వాత టైట్గా ఉంటే పానతోనే తిప్పండి. టైట్గా లేకపోతే ఫ్రీగా ఉంటే చేత్తో తీసేసినా వచ్చేస్తుంది మీకు. చూడండి, ఈ వెహికల్కి వచ్చేసి 5 లీటర్స్ ఆయిల్లో వచ్చేసి 3.5 లీటర్ ఆయిల్ వచ్చేసింది. ఇదిగోండి, ఆయిల్ బాగా నల్లగా అయిపోయింది. దాని తర్వాత ఆయిల్ ఫిల్టర్ ఇప్పుతాను చూడండి. ఇప్పుడు ఆయిల్ ఫిల్టర్ వచ్చేసి బెల్ట్ ఉంటుంది. ఆయిల్ ఫిల్టర్ ఇప్పడానికి ఒక బెల్ట్ ఉంటుంది మనకి. ఆ బెల్ట్తో ఇప్పాలి, ఆయిల్ ఫిల్టర్ బెల్ట్. ఇదిగోండి, ఈ బెల్ట్ ఇప్పుడు మీకు చూపిస్తాను చూడండి. ఇదిగోండి ఆ బెల్ట్. అది ఆ బెల్ట్ ఇలా పెట్టేసి కొద్దిగా పైకి తిప్పితే లూజ్ అవుతుంది ఫిల్టర్ అనేది. తిప్పిన తర్వాత ఫిల్టర్ ఫ్రీగా ఉంటే మీరు చేతితో తీసేయచ్చు. హార్డ్గా ఉంటే పాండతో బెల్ట్తోనే తీయాలి. ఫ్రీగా ఉంది కాబట్టి నేనైతే చేతితో తీసేస్తున్నాను. నెక్స్ట్ వచ్చేసి ఫిల్టర్ తీసేసినాక ఆయిల్ అనేది కిందకి డ్రాప్ అవుతూ ఉంటుంది. ఆయిల్ ఫిల్టర్ పక్క పెట్టేసి మనం ఆయిల్ డ్రాప్ అవుతున్న ఆయిల్ని వదిలేసి పక్కన ఉన్న డీజిల్ ఫిల్టర్ అనేది ఇప్పుకోవాలి. ఇప్పుడు మీకు ఆయిల్ ఫిల్టర్, డీజిల్ ఫిల్టర్ ఇవన్నీ నేను చేంజ్ చేసి కొత్తవి ఎక్కించి మీకు నేను చూపిస్తాను చూడండి. ఇప్పుడు ఇదిగోండి ఫ్రెండ్స్, ఇది వచ్చేసి ఆయిల్ ఫిల్టర్. ఇప్పుడు వచ్చేసి నేను ఆయిల్ పోస్తున్నాను, ఇంజన్ ఆయిల్. ఆయిల్ ఫిల్టర్ కింద చెంబర్ నట్ అవి పెట్టేశాను. ఇప్పుడు ఇంజన్ ఆయిల్ పోస్తున్నాను. ఇదిగోండి, 5 లీటర్స్ ఆయిల్ తీసుకున్నాను. ఆయిల్ వేస్తున్నాను చూడండి. ఇందులో వస్తుందా? చేసినావా దాంట్లో?
క్యాప్ బాగానే ఉంది. కూలెంట్ కూడా లెవెల్గానే ఉందిగా. కూలెంట్ కూడా లెవెల్గానే ఉంది. క్యాప్ బాగానే ఉంది.